حقیقت کی خبر دینے کو بشیر آیا، نذیر آیا۔ حقیقت کی خبر دینے کو بشیر آیا، نذیر آیا۔ شہنشاہِ حق جس کے پا قدم چومے وہ فقیر آیا۔ شہنشاہِ حق جس کے پا قدم چومے وہ فقیر آیا۔ مبارک ہو زمانے کو کہ ختم المرسلیں آیا۔ مبارک ہو زمانے کو کہ ختم المرسلیں آیا۔ صاحبِ رحم بن کر رحمت للعالمیں آیا۔ صاحبِ رحم بن کر رحمت للعالمیں آیا۔ হযরতে জাবের হদ্দে, ও জগতর মানুষ, ভালা গরি ইয়ান খেয়াল গরো, আমার পয়গম্বররে হইলাম দে চাইরজনর হানা আছে। আমার ঘরর মধ্যে খন্দকর যুদ্ধ, 2,500 থেকে 3,000 সাহাবায়ে কেরাম, বেয়াগ্গুনে হানা হঅনর ফরেও অবশিষ্ট হানা এখনো বাকি আছে। সুবহানাল্লাহ। রসুলর মুজেজা। আবু জেহেলে বলে একদিন রসুলরে আইয়েনে হদ্দে, মুহাম্মদ, তুঁই যদি এক্কান অলৌকিক ঘটনা দেহাইত ফারো, আঁই তইলে ইমান আনিয়ুম, কলিমা ফরি মুসলমান অইয়ুম। আল্লাহর পয়গম্বর হদ্দে, ডাক মারিয়েনে বলে হদ্দে, চাচা, আঁই কি অলৌকিক ঘটনাগান আসমানত দেহাইয়ুম নাকি জমিনত দেহাইয়ুম? আবু জেহেলে হদ্দে, আঁই মনে গইজ্জিলাম দে তুঁই জমিনত দেহাইবা, আসমানত দেহাইলে আরো ভালা হতা। পয়গম্বরে বলে 14 তারিখে চান্দ রাতিয়া ঘরত্তুন বলে বাইরিয়ে, পয়গম্বরে শাহাদাত আঙ্গুল দিয়েনে চাঁদরে কি ইশারা দিয়ে, চাঁদ বলে দ্বিখণ্ডিত অইয়েনে দুইয়ান দুই মিক্কা ফরি গিয়ে, সুবহানাল্লাহ। রসুল, আবু জেহেলে বলে হদ্দে, ওমা, তুঁই বড় জাদুঘর না? ফইল্যা হইল দি বানানি বলি, ইয়া হদ্দে জাদুঘর। আবু জেহেলে বলে একদিন রসুলর হাছে আইয়েনে হদ্দে, মুহাম্মদ, আতর ভিতর আছে দিন কি হঅ চাই? রসুলে হদ্দে, আবু জেহেল চাচা, আতর মুডর ভিতর আছে দিন কি আঁই ন হইয়নে, আতর ভিতর যিন আছে ইন হইলে কেন? আবু জেহেলে হদ্দে, মনে গইজ্জিলাম দে তুঁই হইবা, আতর মুডর ভিতর আছে দে ইবায় হইলে তো আরো ভালা হতা। এ হতা হঅনর ফরে বলে পয়গম্বরে ইশারা দিয়ে, আতর ভিতরে আছিল দে ফাত্তর, কলিমা ফরা শুরু গইজ্জে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আবু জেহেলে বলে একদিন রসুলরে আইয়েনে হদ্দে, মুহাম্মদ, ওই যে উগ্গা গাছ আছে, ওই যে গাছ দেহা যার, ওই গাছ ইবায় যদি তোঁয়ার নবুয়তর সাক্ষী দে, আঁই কলিমা ফরি মুসলমান অই যাইয়ুম। রসুলে বলে হদ্দে, চাচা, গাছুয়া কি ইয়ত থাকিয়েনে আঁর নবুয়তর সাক্ষী দিবো, নাকি আঁর সামনে আইয়েনে সাক্ষী দিবো? আবু জেহেলে বলে হদ্দে, খুব মনে গইজ্জিলাম ইয়ত থাই সাক্ষী দিবো, আর যদি ইয়ত আইয়েনে সাক্ষী দিলে তো আরো ভালা হতা। পয়গম্বরে শাহাদত আঙ্গুল দি ইশারা গরিয়ে, ওই গাছ ইবা বলে মাডি সহ আঁরি আইয়েনে রসুলর সামনে আইয়েনে কলিমা ফরা শুরু গরি দিয়ে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। نہیں دو جہاں میں مثالِ محمد، نہیں دو جہاں میں مثالِ محمد، جمالِ خدا ہے کمالِ محمد، جمالِ خدا ہے کمالِ محمد۔ محمد کی غلامی دینِ حق کی شرطِ اول ہے، محمد کی غلامی دینِ حق کی شرطِ اول ہے، اگر ہو اس میں خامی تو سب کچھ نامکمل ہے، اگر ہو اس میں خامی تو سب کچھ نامکمل ہے۔ আল্লাহর পয়গম্বর আর সাহাবায়ে কেরাম যুদ্ধর ময়দানত যুদ্ধ গরের, যুদ্ধ গইত্তে গইত্তে বলে আসরর নামাজ কাজা অই গিয়ে, বেইল ঢুকি যারগই। আল্লাহর পয়গম্বর সাহাবায়ে কেরাম রসুলরে হদ্দে, ইয়া রাসূলুল্লাহ, সূর্য তো ডুফি যারগই, আসরর নামাজসান টাইম মতো ফরি ন ফাইল্লাম। পয়গম্বরে চাঁদরে হদ্দে, ওই চাঁদ, ও সূর্য, আমার সাহাবায়ে কেরামে আসরর নামাজ ফরি ন ফারে, আসরর ফজরর টাইমর মইধ্যে 4টা 35 মিনিটর মাঝে জিয়ত আছিলি, আঁই ইশারা গরির, আঁই অর্ডার গরির, আমার সাহাবায়ে কেরামে আসরর নামাজ আদায় গরিবো, আসরর সময় মইধ্যে তুঁই সূর্য জিয়ত আছিলে ইয়ত আই যও গই। পয়গম্বরে সূর্যরে ইশারা গরিয়ে, ইশারা গরনর সাথে সাথে আসরত্ত 4টা 35 মিনিটর মাঝে সূর্য জিয়ত আছিল, ইয়ত বলে আবার আই গিয়ে, সুবহান।